సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాల్లో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. న్యూ గోని సాంగ్ సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అనుకుంటాను, ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. దాంతోపాటు ఒక గ్రూప్ ఉంటుంది, గ్రూప్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ గ్రూప్ ఉంటుంది, ఈ రెండింటిని కాపీ చేసుకోండి. కింద ఫోటో అండ్ పైన గ్రూప్ ఉంది, దీన్ని రెండింటిని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఇక్కడ బీట్ మార్క్ ఉంది కదా, దీన్ని కట్ చేసుకోవాలి ఇక్కడ. సో ఇక్కడ లాస్ట్ ఒక ఐకాన్ కనిపిస్తుంది, ఇక్కడ ఈ ఐకాన్ మీద టచ్ చేసుకోండి. ఇటు దీన్ని టచ్ చేసుకోండి, కట్ అయిపోతుంది. సో కింద ఫోటోకి సేమ్ ప్రాసెస్. సో దీన్ని కూడా సేమ్ ఇలాగే కట్ చేసుకోండి. సో కట్ చేస్తే ఈ విధంగా కరెక్ట్గా వస్తుంది. సో మళ్ళీ ఇక్కడ ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో వేరే ఫొటోస్ యాడ్ చేసి చూపిస్తా. ప్లస్ ఐకాన్, మీడియా, సో ఫొటోస్ మీకు నచ్చిన ఏవైనా ఫొటోస్ యాడ్ చేసుకోవచ్చు. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోవాలి. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేస్తే మళ్ళీ ఇక్కడ 2 లేయర్స్ యాడ్ చేసుకోవాలి. సో ఈ 2 లేయర్స్ ఉంది కదా, దీన్ని యాడ్ చేసుకోండి. యాడ్ చేసి ఇప్పుడు ఏం చేస్తారంటే గ్రూప్ ఉందిగా, గ్రూప్ మీద టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ ఒక ఫోటో యాడ్ చేసుకోవాలి. పైన ఏ ఫోటో ఉంటే ఆ ఫోటోని కింద యాడ్ చేసుకోవాలి. సో అది గుర్తుపెట్టుకోండి. సో ఈ ఫోటో ఉందిగా, దీన్ని నేను యాడ్ చేసుకుంటున్నా. యాడ్ చేసి కింద ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి పైన ఫోటోకి పేస్ట్ టైల్ పక్కన ఆరో టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో కింద ఫోటో డిలీట్ చేసేయండి, బ్యాక్ వచ్చేసేయండి. సో ఏదో ఒకటి ఇక్కడ పాయింట్ యాడ్ చేసుకోండి, లేకపోతే కరెక్ట్గా రాదు. సో మీకు నచ్చిన పాయింట్ని యాడ్ చేసుకోండి. సో ఏ పాయింట్ అయితే ఆ పాయింట్ మీకు నచ్చినట్టు ఇలా యాడ్ చేసుకోండి. సో లేదంటే పాయింట్ మిస్సింగ్ అని వస్తుంది. సో ప్రతి దానికి సేమ్ ఇలాగే యాడ్ చేసుకోండి. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు కింద ఫోటో దిగా, కింద ఫోటోకి సేమ్ ప్రాసెస్. సో ఇక్కడ ఫోటో మీద టచ్ చేసుకోండి. ఇక్కడ కలర్ అండ్ పిల్ ఉందిగా, దీని మీద టచ్ చేసి ఇక్కడ ఈ ఫోటో మీద ఎఫెక్ట్ మీద సింబల్ మీద టచ్ చేసి ఇప్పుడు ఫోటో యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఏ ఫోటో యాడ్ చేసుకున్నామో అదే ఫోటో యాడ్ చేసుకోవాలి. సో ఈ ఫోటో ప్లస్ ఐకాన్ కొట్టాయి పైన. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా ఈ విధంగా. సో మళ్ళీ ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఇక్కడ ఫొటోస్. సో ఏ ఫొటోస్ అంటే ఆ ఫొటోస్. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇలా చేసిన తర్వాత మళ్ళీ 2 లేయర్స్ కాపీ చేసుకోండి. కాపీ లేయర్ ఇక్కడ పేస్ట్ వేసుకోండి. సో సింపుల్, లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. సో అర్థం కాకపోతే కన్ఫ్యూజ్ ఉంటే వీడియోని రిపీట్ చేసుకొని చూసుకోండి. సింపుల్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఫొటోస్ ఒక గ్రూప్, మళ్ళీ ఫొటోస్ ఒక గ్రూప్, ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఇలాగే వస్తుంది. సో కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇప్పుడు మధ్యలో 2 ఫొటోస్ ఉంటాయి కదా, వాటికి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ లాస్ట్ ఫోటో దిగా, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే కంప్లీట్గా ప్రతి దానికి పేస్ట్ వేసుకోవాలి. సో ఇక్కడ సెకండ్ ఫోటో దిగా, ఈ ఫోటోని పేస్ట్ వేసుకోవాలి. సో ఇక్కడ ఎఫెక్ట్లోకి వెళ్ళి పేస్ట్. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో సేమ్ ప్రాసెస్. సో దీన్ని కూడా టచ్ చేసుకొని ఇక్కడ పేస్ట్ వేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్ చేసి ఇవి ఆల్రెడీ యాడ్ చేసుకుంటూ ఉంటాయి కాబట్టి దీన్ని వదిలేసి మళ్ళీ
2 ఫొటోస్ పేస్ట్. లాస్ట్ వరకు సేమ్ ఉంటుంది, ఇలాగే కంప్లీట్గా యాడ్ చేసుకోవాలి. సో ఎఫెక్ట్లోకి వెళ్ళి పేస్ట్ ఎఫెక్ట్. సో కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒకటి వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మళ్ళీ ఒకటి వదిలేసి మళ్ళీ 2 ఫొటోస్, మళ్ళీ ఒకటి వదిలేసి 2 ఫొటోస్, ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో కన్ఫ్యూజన్ ఏముండదు, ఈజీగా చేసుకోవచ్చు. లాస్ట్ వరకు ఇదే ప్రాసెస్, మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది కంప్లీట్గా, ఇలాగే ప్రతి దానికి 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో కన్ఫ్యూజ్గా ఉంటే వీడియోని రిపీట్ చేసుకొని చూసుకోండి, లేదంటే పాస్ చేసుకొని చూసుకోండి. ఖచ్చితంగా మీకు నచ్చినట్టు చేసుకోవచ్చు. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇక్కడితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.